皆さん簡単にですね、その先生をご紹介させていただきますが、先生は今回の古神宣教師たちの宣教師会のその副総務で今務めておられます。それとまたちょっとイスラムの県でもありますけど、マレーシアという国、どちらの教会かは言わないんですけれども、そのマレーシアという地域で長年間また牧会をされ宣教をされている素晴らしい先生です。今日は本当にまたちょっと拍手で先生ちょっと迎えていただきたいと思っています。よろしくお願いします。では一言私が先にお祈りをいたします。기도하겠습니다。今も生きておられ、恵みと愛に富んでおられます天のお父様、感謝します。今朝生ける神の御前に愛するレインボー教会の皆さん一人一人と、また古神宣教世界宣教委員会の愛するまた尊敬する先生方をお招きし、共に合同礼拝を捧げることができる恵みを感謝いたします。主よ、この場にご臨在ください。2人でも3人でも私の名のもとに集まっているところに私も共にいますと約束してくださった方が、主が御霊としてこの場にご臨在くださり、主だけが与えることができるメッセージ、主だけが与えることができる救い、癒しを与え働いてくださり、ただただ主だけが栄光をお受けになってください。特に主の素晴らしい器であられますイ・ギョングン先生の上に格別な油注ぎを与えてくださり、レインボーの愛するお一人お一人の上には砕かれた謙遜な心を与えてください。主よ、主の恵みを期待し、イエス・キリストの尊きお名前でお祈りいたします。アーメン。 신삿포로 교회 박영기 목사님은 우리 선교사회 회장입니다. 新札幌聖書教会の박영기先生は宣教師会の会長様であります。 박 목사님께서 우리 선교사들에게 명령을 내렸습니다. 박先生が私たちの宣教師たちに命令を下しました。 삿포로에 오는 선교사들은 다 현지 복장을 입고 오라 했습니다. 札幌に来る宣教師たちはみんな現地の衣装を持ってきなさい。 제가 사는 나라는 열대 지방입니다. 私の住んでいるところは熱帯気候のところです。 제가 삿포로에 도착하는 날 이 복장이 여기 맞지 않다는 것을 깨달았습니다. 札幌の千歳空港に着いた瞬間、私の衣服はここに合ってないということに気づきました。 오늘 바깥에 눈이 왔습니다. 今日は外にはなんか雪っぽいものが降ってますね。 제가 눈 오는 날 이 옷을 지금 처음 입었습니다. 私はこの服を雪降る時着たのは今日が初めてです。 저는 필리핀에 15년 동안 있었습니다. 実は私はフィリピンというところでも15年間働きました。 1989년부터 2004년까지 15년 동안 필리핀에 살았습니다. 1989年から2004年まで15年間フィリピンに住んでました。 2004년부터 지금까지 말레이시아에 살고 있습니다. 2004年から今まではマレーシアに住んでおります。 저는 우리 김 목사님을 신삿포로 교회에서 처음 만났습니다. 私はそのキム先生を新札幌聖書教会で初めて会いました。 저는 이분이 처음 일본 사람인 줄 알았습니다. 実は初めて見た時はキム先生は日本人だと思いました。 가끔 사람들이 저를 보고 말레이시아 사람인 줄 압니다. たまに私はですね、マレーシア人に見なされる時があります。 저는 한국 사람입니다. 私は韓国人です。 어느 날 제 조국인 한국에 가서 어느 교회에서 설교를 했습니다. ある日のことを私は母国である韓国のある教会でメッセージをしました。 그날 그 교회 담임 목사님께서 저를 소개했습니다. その時その主任牧師先生が私を紹介してくださいました。 오늘은 말레이시아에서 오신 선교사님이 설교를 합니다 하고 소개를 했습니다. 今日はマレーシアから来た宣教師の方がメッセージをしてくださいますと紹介しました。 저는 열심히 한국말로 열심히 설교를 했습니다. 私は熱心に韓国語でメッセージをしました。 설교를 다 하고 내려가니까 연세가 많은 권사님 한 분이 다가왔습니다. メッセージが終わったら本当に年配のあるそのご婦人の方が私に近寄ってきました。 이렇게 말했습니다. 아유 선교사님 한국말을 어떻게 그렇게 잘하세요? 그렇게. 本当に先生どうして韓国語がそんなにうまいんですかと聞いておりました。 제가 필리핀에 있을 때 어느 날 저 먼 지방에 설교를 하러 갔습니다. フィリピンにいた時、ある遠い地方にメッセージしに行った時もあります。 설교를 하고 나오니까 제 차에 바퀴가 4개 다 없어졌습니다. メッセージが終わって出てきたら私の車のその何ですかタイヤ4区が全部ですねなくなっておりました。 설교하는 사이에 바퀴 4개를 다 사람들이 가져가 버렸어요. メッセージを語っているうちに人々がみんなタイヤを全部取り出して逃げたわけですね。 어느 날 집사람이 빨래를 했습니다.
ある日のこと、私の妻が洗濯をしました。 빨래줄에 빨래를 다 걸어놨습니다. 洗濯を干すために全部かけたわけですね。 조금 있다 나가 보니까 빨래가 모두 사라졌습니다. しばらく経ってみると洗濯物が何も残っておりません。 긴 짝대기로 모두 다 밖에서 걷어갔습니다. 大きな棒を持って全部持っていったみたいです。 저는 며칠 전에 일본에 왔습니다. 何日前に私は日本に来ました。 여기 우리 나달식 센세이 집에 있었습니다. ナダルシキ先生のところでちょっと染めていただきました。 우리 나 목사님 집에서 공항까지 3번의 전철을 타고 갔습니다. 空港からナダ先生のところまでその乗り換え3回の電車乗り換えて行きました。 그런데 3번째 전철을 탔을 때 저는 제 가방을 잃어버렸습니다. 3番目の電車に乗り換えた時、父はカバンを忘れてしまいました。 가방을 전철 위에 두고 그냥 내렸습니다. 電車の棚の上にそれを置いたままで降りてきたみたいです。 제 스스로 잃어버린 것입니다. 私自ら失ったわけですね。 저는 잊어버렸다고 생각했어요. 私はもう無理だと思いました。 그런데 우리 나달식 목사님이 찾을 수 있다고 자꾸 で 얘기했어요. もナ先生、私ずっと言いました。大丈夫大丈夫、見つかるよ、取り戻すことできるよと。 저는 선교지에서 아무리 지키려고 해도 잊어버린 수가 많았습니다. 私は実は私の今住んでいるところでは自分のものをいくら守ろうとしても結局忘れて失ってしまう時が何回もあり 그런데 ました。 이번에 일본에서는 제 스스로 잊어버렸습니다. でも今回は私の自ら日本では忘れてしまったわけです。 찾을 것이라고는 생각하지 못했습니다. また取り戻すとは想像もしなかったわけです。 그런데 우리 남 목사님이 어디를 전화를 하더니 며칠 뒤에 정말 그 가방이 저에게 왔습니다. ところで不思議なことにナー先生が何回かどこかに電話をしたら本当に何日後にそのものが届いてきました。 문화 충격이 왔습니다. そのカルチャルショックがありました。 그래서 오늘 일본을 정말 사랑하게 됐습니다. 今日から日本が大好きになりました。 그래서 오늘 일본에게 감사하는 마음으로 선물을 드리려고 합니다. それで今日は皆さんに申し訳心から感謝を持ってお礼のプレゼントを差し上げたいと思います。 여러분 온 세상의 모든 나라들은 다 문화가 다릅니다. 世界のすべての民族はそれぞれの文化を持っております。 한국에는 인사를 할 때 고개를 숙입니다. 韓国では挨拶するとき頭を下げます。 필리핀은 인사를 할 때 고개를 뒤로 이렇게. フィリピンではその挨拶をするとき頭を後ろに下げます。はい、 여러분 우리 한국은 어떤 얘기에 맞다고 그럴 때 고개를 끄덕끄덕 앞으로 이렇게 수긍을 합니다. 韓国では相手の話にうなずくときはこのようにするんですね。 근데 인도에 가면은 맞다고 하면서 이렇게 좌우로 흔들면서 맞다. 인도는. インドでは実はこのようにはいそうだそうだと言うんです。 세상 모든 나라들이 살아가는 방식이 다릅니다. 世界のすべての人々のその文化がそれぞれ違います。 언어도 다르고 문화도 다르고 생긴 것도 다르고 다 다릅니다. 言葉も文化も見かけも全部違います。 그 세상 모든 사람이 같은 것이 3가지 있습니다. ところですべての地球村の人々が持っている3つの共通点があります。 세상의 모든 아이들 아프리카, 미국, 동양, 아시아 할 것 없이 세상의 모든 아이들은 내일 학교 안 간다 하면 모두 좋아합니다. 世界のすべてアフリカ人であってアジア人であって西洋人であって明日学校が休みだと言ったらみんな喜びます。 그리고 아프리카 여자든 뭐 어떤 세상의 모든 여자들은 이쁘다고 그러면 좋아합니다. アフリカ人であって日本人であって何人であってあなたは綺麗ですねと言ったら喜びます。 마지막으로 세상의 모든 교인들은 목사가 설교를 짧게 하면 좋아합니다. またこの世のすべての信者さんは牧師先生のメッセージが短かったら嬉しく思います。 그래서 오늘 제가 그 보답으로 설교를 좀 짧게 하려고. それで今日皆さんお礼をするためにメッセージを短くしたいと思います。 자, 오늘 성경 말씀을 다시 보겠습니다. 今日の御言葉聖書の箇所に戻りたいと思います。 어떤 곳에 아주 부자가 있었습니다. あるところに本当にすごいものすごいお金持ちがいました。 이 부자는 자기 재산을 관리하기 위해서 청지기를 세웠습니다. その金持ちはですね、自分の財産を管理するために管理人を置きました。 이 주인은 이 청지기를 믿었습니다. その主人はですね、その管理人を信頼しました。 그런데 이 청지기가 주인의 재산을 축낸다는 그런 얘기를 들었습니다. なんか本当にでもその管理人がなんかその見えないところでその損を私の財産に損を与えているという噂が聞こえてきました。
그래서 이 주인은 정말인가 하여 열심히 이렇게 조사를 하였습니다. それで本当にその管理人を調べてみました。 실제로 이 청지기가 주인의 재물을 축내는 것을 발견했습니다. 実際に本当にその管理人がその自分の財産に何か損害を与えていることに気づきました。 그래서 이 청지기를 불렀습니다. それで管理人を招きま呼びました。 3절 말씀에 보면 2절입니다. 주인이 그를 불러 이르되 내가 내게 대하여 들은 이 말이 어찌된 일이냐. 너가 이제 더 이상 이 일을 보지 못할 것이라 하고 이 청지기를 사임시켰습니다. 2節を見るとこう書いてあります。お前についてこんなことを聞いたが何ということを知ってくれたのだ。もう管理を任せておくことはできないから会計の報告を出しなさい。 이 주인은 이 청지기를 경찰에 고발하거나 하지 않고 그냥 내쫓음으로 이 일을 마무리하기를 원했습니다. 金持ちはそのものをですね警察とかに訴えるとかそうしないでただ追い出すことで終えようとしたんですね。 이 청지기는 쫓겨났습니다. 管理人は追い出されました。 그런데 이 청지기가 걱정이 시작되었습니다. でもその管理人には心配がありました。 자기가 불의한 일로 쫓겨났기 때문에 이 소문이 곧 전 마을에 퍼질 것이라 생각했습니다. 悪いことをして追い出されたのでこういう噂がその村全体に広がったらどうするか。 이 직업을 빼앗겼기 때문에 앞으로 어떻게 살아가야 할 것인가에 대해서 굉장히 이제 고민하기 시작했습니다. 職がなくなったのでこれから何を食べていければいいのか。 그래서 16장 3절에 내가 내 직분을 빼앗겼으니 내가 무엇을 할까? 땅을 파자니 힘이 없고 비로 먹자니 부끄럽다. 그렇게 표현하고 있습니다. 3節を見ると管理人は心の中で主人にこの管理の仕事を取り上げられるがさてどうしよう。土を掘るには力がないし物乞いをするのは恥ずかしいし。 나쁜 소문 때문에 자기가 같은 직을 다시 얻을 수 없을 것이라고 생각했습니다. 悪い噂のせいで同じ職業にはまた就くことは無理だと思いました。 이 청지기는 밤새껏 고민했습니다. 多分夜を徹しながら悩んだでしょう。 과연 내가 쫓겨나게 되면 내 처자와 함께 어떻게 살 것인가 굉장히 고민이 됐습니다. 私が追い出されたら私の家族とどのように何をして生きる 잠이 の 오지 か、 않았습니다. 夜寝ることもできなかったでしょう。 밤새껏 고민했습니다. 夜を徹しながら悩んだでしょ 뜬 눈으로 밤을 새웠습니다. う。目を開けたままで朝を迎えたでしょう。 새벽 동이 틀 때 기발한 아이디어가 떠올랐습니다. それで日が昇るとき不思議なアイデアが湧いてきました。 야, 이렇게 하면 내가 쫓겨나더라도 살 길이 있겠구나 ああ 생각했습니다. こうすれば私が追い出されたとしても生きることができるんだ。 기발한 생각이 떠올랐습니다. 本当に奇抜なアイデアが浮かんできました。 날이 밝자마자 그 주인에게 빚진 사람들을 찾아다녔습니다. その日が明けるとですね、その金持ちに債務を持っている人々を全部尋ねました。 그래서 물었습니다. 聞きました。 당신은 얼마나 빚이 졌느냐? いくらの債務を持ってますか？ 당신이 정서를 가져오라 그랬어요. じゃあその証書を持ってきてください。 이 사람을 보니까 밀 100석이 빚이 졌습니다. まあその麦100ぐらいのその債務があるとしましょう。 그래서 야, 주인 몰래 이걸 고치자 그랬습니다. じゃあ静かに直しましょ 그 정서를 50으로 う。じゃ 고쳤어요. あ50に書き直しなさい。 다음 사람을 만났습니다. 次の人と会いました。 당신이 빚이 얼마냐? あなたの債務はいくらですか？ 나는 100만 원의 빚이 있다. 私は100万円の債務があります。 그러면 그 빚 문서를 찢어버리고 다시 만들었습니다. それを破ってまた書き直しました。 500만 원 고쳤습니다. 50万円にしましょう。 또 다른 사람 만났습니다. また他の人とも会いました。 나는 기름이 100리터가 빚이 졌다. 私は油100リットルの債務を持っております。 역시 그 빚 정서를 찢었습니다. それまたその破って、 그리고 또 위조 문서를 만들었습니다. 議場のその文章をまた作り直したわけですね。 왜 이렇게 했겠습니까? なぜこうしたと思いますか？ 4절을 보겠습니다. 4節をご覧になると 내가 직분을 빼앗긴 후에 사람들이 나를 자기 집으로 영접할 것이라. 그렇게 했습니다. こうするとこうしておけばいつ管理の仕事を辞めさせられても人がその家に私を迎えてくれるだろうと思ったからです。 100석에 빚을 진 사람이 50으로 탕감해 주었으니까 자기가 쫓겨난 뒤에 이 사람을 찾아가면 그 사람이 자기에게 뭔가를 줄 것이라고 생각했습니다. 100万円の借金を持っていた人が50万円だけ返せばいいからそのように何かそのお世話になった人は必ず何とか私に
何かこうその礼をしてくれるでしょうと思ったわけです。 500만 원의 이익을 본 사람이 자기가 가면 100만 원 정도는 주지 않겠나 그런 생각을 例 했어요. えば500万円ぐらいの得した人は少なくとも100万円ぐらいは何とかしてくれるんじゃないか。 아무튼 이 사람은 내가 쫓겨나도 이렇게 하면 살 방법은 생기겠구나 그런 생각을 했습니다. こうするととりあえず追い出されたとしても生き残ることはできるんだな。 이 소문이 주인에게 다시 들렸습니다. その噂が金持ちの方まで届きました。 제가 묻겠습니다. 皆さんここで 이 質問があります。 소식을 들은 주인의 반응은 어떻겠습니까? この噂を聞いた金持ちの反応はどうだと思いますか。 화가 나겠습니까? 그렇지 않으면 어떤 생각이 떠오르겠습니까? 腹が立つと思いますか。では他の考えが浮かんでくると思いますか。 보통 주인들은 굉장히 화가 났을 것입니다. 普段の人間であるならば、金持ちであるならば多分怒ったと思います。 당연히 그럴 수가 있나? 내가 한번 용서했는데 사문서를 위조하고 자기 주인에게 결정적인 해를 끼친 이 사람을 보통 사람이면 고발을 했을 것입니다. だから私は訴えずに何とかしようとしたのに、私の恩をこのように返すのかと多分怒ったと思います。まだ訴えたと思います。 그런데 여러분 보십시다. 8절입니다. それですけども、8節をご覧ください。 이 주인이 옳지 않는 청지기가 이를 지혜 있게 하였으므로 칭찬하였다. この主人は不正な管理人がこうも抜け目なくやったのを褒めたとあります。 우리는 혼란이 옵니다. 私はこの物語を聞くと混乱するんですね。 이 청지기는 분명히 나쁜 일을 했습니다. この管理人は確かに悪いことをしました。 옳지 않은 일을 했습니다. 正しくないことをしまし 주인에게 た。 피해를 주었습니다. その金持ちに損害を与えました。 이 청지기가 행한 일은 정직하지 못합니다. 正直な行為ではなかったんです。 그런데 이 주인이 칭찬하였다고 で 했습니다. もこの主人は褒めてくれたと書いてあります。 우리는 혼란이 옵니다. 私たちは本当にこんがらしてしまうんですね。 그러면 거짓말을 하고 나쁜 일을 하면 우리는 하나님께 칭찬을 받는다. 그런 이상한 논리가 성립됩니다. では神様の前で悪いことをしても褒められるんだというちょっと変な論理が立つわけですね。 이 성경 말씀은 약간 이해하기 힘든 말씀입니다. 実はこの箇所は結構理解しにくい箇所であります。 이 말씀은 비유의 말씀입니다. この話は例え話であります。 비유의 말씀은 그 모든 일어난 사건을 다 우리가 이렇게 교훈을 삼는 그런 말은 아닙니다. その例え話というのはその出来事すべてそのものありのままで受け取るべきではない時もあります。 예수님께서 비유를 주실 때는 이 비유 가운데 우리가 받아야 할 중요한 한 가지 교훈이 있습니다. 例え話というのはそのイエス様が語る際にそこで選び取るべきエッセンスが一つあるわけですね。 이 주인이 칭찬한 것은 이 사람이 나쁜 일을 행한 것을 칭찬한 것은 아닙니다. この主人が褒めたことは彼が悪いことをしたから褒めたわけではありません。 여러분 한번 생각해 보십시다. 이 불의한 청지기가 왜 이런 일을 행했습니까? 皆さんではこの不正な管理人はなぜこのような行動を取ったと思いますか？ 다시 4절을 보겠습니다. 내가 할 일을 알았다. 이렇게 하면 직분을 빼앗긴 후에 사람들이 나를 자기 집으로 영접할 것이다. 살 길을 찾았다는 것입니다. 4節をもう一度ご覧になると、そうだ、仕事が辞めさせられても人が私を家に迎えてくれるでしょうという生きる道を見つけたわけです。 이 직분을 빼앗긴 후에 직업을 빼앗긴 후에 어떻게 하면 내 처자와 살아갈 것인가를 밤새 고민하고 발버둥 치다가 살 길을 찾았다는 것입니다. 仕事を失っても生き残る家族を食べさせることができる道を見つけたということです。 8절을 다시 보겠습니다. 8節をもう一度読んでくださいます。 이 옳지 않는 청지기가 이를 지혜 있게 하였으므로 칭찬하였는데 그러시면서 주님이 이런 말씀을 했습니다. その主人が不正な管理人がこうも抜けなく、やったのを褒めた。それで次のように語ります。 이 세대의 아들들이 빛의 아들들보다 때로는 더 지혜롭다. 8節の最初にこの世の子らは自分たちの世のことについては光の子らよりも抜け目がないものなのでとあります。 이제 정리하겠습니다. まとめてみたいと思います。 주님이 이 주인이 칭찬한 것은 이것입니다. 主人が褒めたところはこれです。 이 불의한 청지기가 직업을 빼앗기고 처자와 함께
살 길을 찾아 밤새 고민하고 이런 일을 행했다는 것입니다. この不正な管理人が自分の仕事を失って自分の家族をなんとかその食べさせるために夜を徹しながら悩んだ末にこれを結果を得たということです。 빛의 아들들. 그런데 하나님의 자녀들은 이 세상을 마치는 날 그 다음 세계에 대해서 아무도 생각을 하지 않는다는 거죠. でも光の子らたち、神様を信じる神の民がこの人生が終わったらその来るその世界に関してあまり関心を持っていないということを指摘している話です。 세상 사람들은 자기가 살 길을 찾아서 열심히 살아갑니다. この世の人々の聖俗の人々もこの次の時代、次の生活を準備する生活をしているのに 그런데 하나님의 자녀들은 이 세상이 영원한 세상인 줄 알고 이 세상에 살아가면서 이 세상을 마치는 그날에 대해서 준비를 하지 않는다. 神の民と言われる人がまるでこの世界がいつまでも続くように勘違いしながらここで楽しんでいるとそれが残念なことだと。 그래서 주님이 그 하나님의 자녀들을 바라보면서 굉장히 가슴이 아팠습니다. それで神様はそのような光の子たちを見ながら心を痛めておられました。 우리가 사는 세상이 전부가 아니라는 것입니다. 皆さん今私たちが住んでいる生活しているこの世界が全てではありません。 하나님의 자녀들은 우리의 영원한 세상은 하늘에 있는 것을 믿어야 합니다. 神の子供たちは我らの永遠のふるさとは天にあることを信じなければなりません。 우리는 하늘의 시민권자들입니다. 私たちの席は天にあります。 영원한 나라가 우리에게 있습니다. 永遠の国が待っています。 그러면 이 세상에 사는 동안 영원한 나라에 대해서 준비하며 살아가야 합니다. では私たちがこの地上で生活を送るとき永遠の世界を準備しながら生きなければなりません。 저는 이 말씀에 대해서 생각해보고 생각해봤습니다. 私はこの御言葉を何回も噛み締めながら悩んだことがあります。 어떻게 하면 주님의 나라를 우리의 영원한 나라를 이 세상에 사는 동안 준비해야 되는가? どうすればこの地上で永遠の国を準備することができる人生なのか。 하늘에 보화를 쌓아두라 하였는데 어떻게 하는 것이 하늘에 보화를 쌓아두는 것인가 생각해 보았습니다. イエス様は天にあなたの宝を積んでおきなさいとおっしゃったんだけどどのようにすればそのように積むことができるか。 그러다가 어느 날 성경 말씀을 읽게 되었습니다. その日ある日のことでそのうち聖書を読むことになりました。 성경 말씀을 읽는데 마태복음 28장에 보니까 너희는 가서 모든 족속으로 제자를 삼아라 했습니다. 聖書を読みながら気づいたところはマタイの28章19節それゆえあなた方は行ってあらゆる国の人々を弟子としなさいとありました。 아버지와 아들과 성령의 이름으로 세례를 주라 했습니다. そして父子聖霊の皆によってバプテスマを授けなさいと書いてありました。 이 말씀은 예수 그리스도의 유언의 말씀입니다. 実はこれはイエス・キリストの遺言のような御言葉です。 부활하신 주님께서 하늘에 올라가시기 전에 마지막으로 우리에게 주신 말씀. 死からよみがえられたイエス・キリストが天に昇られる直前に主の弟子たちに語った御言葉です。 그래서 복음을 전하는 것이 얼마나 중요한 것인가를 생각하게 되었습니다. だから福音を述べ伝えることがどれだけ大切なのかがその時初めて分かりました。 사도행전 1장 8절에는 오직 성령이 너희에게 임하시면 너희는 가서 너희가 권능을 받아 예루살렘과 온 유다와 사마리아와 땅 끝까지 내 증인이 되어라 이렇게 말씀했습니다. 使徒の働き1章8節というところには聖霊があなた方の上に臨まれる時あなた方は力を受けます。そしてエルサレム、ユダヤとサマリアの全土および地の果てにまで私の証人となりますとあります。 이 세상에 사는 동안에 복음을 전가하는 것이 정말 주님이 기뻐하시는구나 하는 것을 깨달았습니다. この地上で生活を送るとき福音を述べ伝えることがどれだけ大切なのかが分かりました。 그래서 저는 선교사로 가기를 소원했습니다. それで私は宣教師になると決心しました。 그러나 여러분 복음을 전가하는 것은 많은 어려움이 있습니다. でも皆さん福音を述べ伝えることにはたくさんの苦しみも伴います。 주님께서는 너희는 가서 모든 족속으로 제자를 삼아라고 말씀하시면서 그것이 쉽지 않다는 것을 아셨습니다. イエス様はあらゆる国に行って彼らを弟子としなさいと命じながらもそれは簡単ではないことであることをよくご存知でした。 그래서 마태복음 10장 16절에는 주님이 이렇게 말씀했습니다. それでマタイの福音書10章16節には次のように説明されています。 이 일이 얼마나 어려운가를 아시는 주님께서 내가 너희를 보내는 것은 양들을 이리 가운데 보내는 것과 같다.
그렇게 말씀을 ま 했습니다. るでこの世にあなた方を伝道者として使わすことは狼がたくさんいるところに羊を送り出すことと同じだと言いました。 오늘날에도 복음을 전가하는 것은 많은 어려움이 있습니다. 今日においてもイエス様の福音を述べ伝えることは難しい時がたくさんあります。 말레이시아에 있는 우리 교회는 이슬람 마을에 있습니다. マレーシアにある私たちの教会はイスラムの皆さんが住んでいる地域にあります。 교인들이 비가 오지 않으면 15명 정도 나옵니다. その雨が降らない時は大体15人ぐらいの皆さんが集まります。 비가 오면 10명 정도 나옵니다. 雨が降ると10人ぐらいが集まります。 세상에서 제일 작은 그런 교회입니다. この世の中で一番小さい教会かもしれません。 그러나 그 가난한 성도들이 이슬람 마을에 주님을 찬양하고 예수 그리스도를 경배하며 주일마다 모이고 있습니다. でもそういう貧しい村からイスラムの皆さんの中でイエス様を信じたく礼拝したく10人ぐらいが毎週来ております。 그래서 그 이슬람 동네에 용감하게 바깥에 십자가를 달고 교회를 시작했습니다. それでイスラムの村なのに勇気を出して十字架をつけて教会を始めました。 그런데 그 동네 사람들이 이 이슬람 동네에 십자가를 세운 것 때문에 굉장히 흥분했습니다. それでもう多くの人々が抗議しました。イスラムの村に十字架が立つ教会を建てるとは。 이 동네에서는 십자가를 달 수 없다고 십자가를 떼라고 요구해 보기 시작했습니다. この村では決してその十字架をつけることはできません。それを取り外してくださいと訴えました。 그러나 이 십자가는 우리 주님의 교회의 상징입니다. でも十字架というのはイエス・キリストの教会の象徴であります。 십자가를 떼지 않고 버텼습니다. 十字架を取り外さないでちょっと我慢しました。耐え忍ぶつもりでした。 그러나 우리는 그 마을에서 쫓겨나게 됐습니다. 結局その村から追い出されました。 건물을 빌려줬던 주인이 우리를 나가라고 했습니다. その建物を貸してくれたその家主さんが私たちを追い出したわけです。 그래서 거기에서 쫓겨나 6개월 동안 예배당을 찾지 못하고 돌아다녔습니다. それで追い出されてしまって6ヶ月間どこで礼拝をすればいいかなんかさまようことのようになりました。 말레이시아의 한 제면은 전도를 받아서 예수 그리스도를 영접했습니다. マレーシアのあるその姉妹はですね、女の子はイエス様を受け入れて心に受け入れました。 이 자매는 나면서부터 무슬림입니다. 彼女は生まれながらイスラムでした。イスラム 그런데 教徒でした。 우리의 전도를 받고 주님을 영접했습니다. でも私たちの伝道の話を聞いてイエス様を心に受け入れられました。 그때부터 수많은 핍박이 왔습니다. その時からたくさんの困難や迫害がありました。 가족으로부터 핍박을 받았습니다. 家族からも迫害がありました。 직장을 다닐 수가 없었습니다. もう仕事をすることができなくなりました。 그 동네 사람들로부터 핍박을 받았습니다. 村の人々からもそのようにいじめられました。 결국에 이 자매는 말레이시아에 살 수가 結 없었습니다. 局マレーシアに住むことはできなくなりました。 싱가포르로 식모사례하러 갔습니다. シンガポールの方に稼業として働くためにまた出ていきました。 아까 얘기한 그 말레이시아 교회 사라라는 한 자매가 있었습니다. 先ほどのマレーシアの教会にサラという一人の姉妹がおりました。 국립대학에 들어갔습니다. 国立大学に入学しました。 등록금이 아주 쌌습니다. その登録費がとっても安かったんです。 이 자매는 자기가 예수 그리스도를 학교에서 이렇게 전가하기 시작했습니다. 彼女はその大学の中でイエス様は素晴らしいメシアですよと述べ伝え始めました。 국립대학은 거의 모든 사람이 이슬람입니다. 国立大学というのはほとんどの人々がムスリムだということです。 그곳에 있는 아주 작은 신자들을 모아서 기도 모임을 하기 その 시작했습니다. 中で本当に少人数のクリスチャンを集めて祈り会を作りました。 이것이 학교에 알려졌습니다. それが学校のその上の人に知られてしまいました。 결국에 이 자매는 학교에서 쫓겨났습니다. 結局その姉妹は学校から追い出されました。 실제로 이런 일들이 복음을 전가하는 곳에 이런 일들이 생겨납니다. 実際に今の地球村においても福音を述べ伝えるときこのような試練があります。 그러나 주님께서 그럼에도 불구하고 결국에 복음을 전하는 자들이 승리할 것이라고
동시에 말씀해 주었습니다. にもかかわらず、こういう試練があるにもかかわらず、福音を述べ伝える者には勝利が与えられるよとイエス様はまた語っておられます。 너희는 가서 복음을 전가하라. あなたは出て行って福音を述べ伝えなさい。 온 세상을 향해서 아버지와 아들과 성령의 이름으로 세례를 주라 하셨습니다. あらゆる国の人々を弟子とし、父、子、聖霊の皆によって洗礼を授けなさい。 그러시면서 양을 이리 가운데 보내는 것과 같다는 그런 말씀을 하셨습니다. 羊を本当に狼のところに送り出す気持ちでもあるが、 그렇기 때문에 주님은 우리에게 약속의 말씀도 주셨습니다. なので次のような約束の御言葉も伴ってくださいました。 세상에 핍박이 오고 고난이 오고 어려움이 있지만은 그러나 내가 세상 끝날까지 내가 너희들과 함께하리라는 약속의 말씀을 주었습니다. 本当にたくさんの試練や困難があるかもしれない。でも世の終わりまでいつもあなた方と共にいますという約束も伴わせてくださいました。 복음을 전가하는 것은 어렵습니다. 福音を述べ伝えることは簡単ではありません。 우리가 하기 힘든 일입니다. 私たちの力ではまた無理かもしれません。 그러나 하나님의 성령이 하시면 가능한 일입니다. でも神の御霊が働き出すと可能なことになります。 왜냐하면 하늘과 땅의 모든 권세를 주님께서 우리에게 주신다고 말씀했습니다. なぜなら私たちが信じているそのイエス・キリストは天においても地においても一切の権威を持っておられるからです。 제가 설교를 짧게 한다고 했는데 자꾸 하게 돼서 이제 그만할까 생각하고 있습니다. メッセージを短くするつもりだったのにどんどん長くなった感じがして終えようかなと思いますが、 여러분 기쁩니까? 皆さん今嬉しいんですか？ 계속해도 되겠습니까? もうちょっとやってもいいですか？ 제가 필리핀에서 선교사로 일을 할 때 강도를 만났습니다. 実は私はフィリピンで働いていた時、父は強盗と、その遭遇する時がありました。 갑자기 강도들이 달려들었습니다. 突然強盗たちが私に襲ってきました。 저를 향해 사정없이 총을 쏘아대기 もう 시작했습니다. 何の容赦もなく銃を持って私を撃ち始めました。 여러 발의 총을 쏘았습니다. たくさん撃たれました。 저는 총을 처음 맞았습니다. 私生まれて初めて銃に撃たれたこと。 그래서 처음 맞았기 때문에 피하지를 못했습니다. 初めてだったので逃げることができませんでした。 쏘는 대로 맞았습니다. 撃つために撃たれました。 네 발의 총알이 제 몸에 꽂혔습니다. でその4発のその銃が私の中に入ってきました。 피투성이가 많은 피를 흘리고 길거리에 쓰러졌습니다. 血だらけになってその道端で倒れてしまいました。 제 온몸에 피가 쏟아지기 시작했습니다. 本当にあちこちから血が出始めました。 너무 많은 피를 흘리니까 제 정신이 혼미해졌습니다. たくさんの血を流したので本当にもう精神的にも変になっちゃいました。 제 내리 속에 병원을 가야 산다는 생각을 했습니다. 頭の中で私今病院にその運ばれないと私死ぬかもという気持ちになり 많은 피를 흘리고 길거리에 쓰러졌지만은 아무도 저를 병원으로 데려가지 않습니다. 血を流しながらずっとその横になっていたにもかかわらず誰も私を助けに来てくれなかったんです。 필리핀 같은 나라는 그 앰뷸런스를 아무리 불러도 오지 않습니다. フィリピンという国は不思議に救急車をいくら呼んでも救急車は来ない国であります。 제가 병원을 가기 위해서 차를 타야 됩니다. 結局病院に行くためには自分が車に乗らなければなり 너무 ません。 많은 피를 흘리기 때문에 택시가 태워주지 않습니다. たくさんの血を流していたのでタクシーに乗せてくれなかったんです。 옆에 지나가는 승용차도 태워주지 않습니다. その通り過ぎる乗用車にも乗ることができませんでした。 앰뷸런스는 오지 않습니다. その救急車はアンブランスは来なかったんです。 수많은 피를 흘리고 길거리에 쓰러져서 병원을 가려고 하는데 아무도 저를 도와주지 않습니다. 本当に血を流し切っているにもかかわらず誰も助けてくれなかったんです。 그래서 저는 짐승들이 타는 그런 것에 실려서 제가 병원을 갔습니다. それで結局はその家畜を乗せるその車に乗せてもらってやっと病院に運ばれました。 정말 짐승같이 실려서 병원을 갔습니다. 本当に獣のように運ばれて乗せてもらって病院に移られました。 밤새 수술을 했습니다. 本当に夜を通しながら手術を受けました。 그렇지만 제 몸에 이상이 있다는 것을 수술 후에 제 몸에 이상이 생겼습니다. でもその手術の後に私に後遺症がありました。 저는 걸을 수가 없었습니다. 歩けなくなりまし 제 た。 다리가 움직이지 않았습니다. 足が全然動かなかったんです。 마비가 왔습니다. 麻痺が来ました。 여기 있으면 제가
죽을지도 모른다는 그런 생각을 あ 했어요. ここにずっといると私は死ぬかもしれないまた確信が与えられました 어떻게든 한국에 가서 다시 수술을 봐야 되던데 あなんとかして韓国にまた戻って再手術を受けないとこれは無理だと思いました 병원에서 보내주지 않습니다. 病院では病院から送ってくれなかったんです 그래서 영사를 불렀습니다. それでその私の霊時間に連絡をしました 모든 책임을 지고 저를 한국에 보냈습니다. すべての責任を私たちが取るので韓国に送りますと霊児がそのようにその送ってくれました 저는 건강한 몸으로 선교주에 갔지만은 부상당한 몸으로 몸이 마비가 되고 움직이지 않는 그런 상태로 한국을 가게 됐습니다. 元気な体でフィリピンに向かいましたが使わされましたが負傷された人間として怪我した人間として韓国に戻ってきました 한국에 도착할 때 여러 생각이 들었습니다. 韓国に着いたらいろいろなその思いが浮かんできました 가장 제 내려 속에 강하게 떠오르는 것이 있었습니다. 一番鮮明に浮かんできた一つの思いは 이 만신창이가 된 몸을 내 어머니에게 어떻게 보일까? このボロボロの体をどうして私の母に見せることができるか 우리 어머니는 저를 건강하게 낳았습니다. 私の母は私を元気に産んでくださいました 선교주에 보내놓고 아들을 위해서 평생을 기도합니다. 宣教地に送り出しても毎日一生涯をかけて今も祈っておられます 그런데 어떻게 이 상처받은 몸을 우리 어머니에게 보일까? 굉장히 염려가 되었습니다. なのにどうしてこういうボロボロになった血だらけの体をお母さんに見せることができるのか 공항에 내려서 병원에 들어갔습니다. 空港に着いて病院に入りました 아니나 다를까 우리 어머니가 왔습니다. 不思議に結局そこにもお母さんがいました 저는 우리 어머니를 볼 수가 없었어요. 私は母を見つめることができませんでした 그런데 우리 어머니가 저를 보더니 첫 마디가 이랬습니다. にもかかわらず母が私を見てかけられた初めての一言はこれでした 이 목사 됐다 그러시더라고요. 異牧師よくやった 우리 어머니 눈에는 제가 살아있는 것이 됐다 그 말입니다. 私の母にはお前が生きているならそれでよかったということです 여러분 부모의 눈에는 자식이 어떤 상처를 입든 어떤 장애를 입든 어떤 상태를 입든 살아있으니까 어머니는 됐다 그런 말입니다. 親の目には自分の子供がどういう怪我をして障害者になったとしても生きていてくれればそれで安心なんです 그때 저는 하나님의 사랑을 생각했습니다. その時私初めて神様の愛を浮かべることができました 우리는 살아가면서 수많은 실패를 합니다. 私たちは生きながらたくさんの失敗をする人間ですね 많은 상처를 안습니다. たくさんの傷も受けます 수많은 안타까움으로 수많은 실패들로 하나님 앞에 안타까운 그런 삶을 살아갑니다. 多くの失敗をしながら残念な人生を生きる時もあります 그러나 하나님은 우리 있는 그대로 사랑하신다는 것입니다. でも神様は私たちをありのままの姿で受け入れてくださるんだということです 실패를 해도 장애를 입어도 우리가 별 잘난 것이 없어도 하나님은 우리가 당신의 자녀이기 때문에 우리를 사랑하신다. 失敗をしたとしても障害者になったとしても本当にあまりその取り柄のない存在だとしても私の神の子供だから愛してくださるんだということです 우리가 세상을 살면 때로 아픔도 있고 질고도 있고 질병도 있고 병도 오고 실패도 합니다. 人生を生きているならばその中で悩みもあったり病もあったりさまざまな試練もあるでしょ 그럴 때도 하나님은 우리를 사랑한 줄 믿습니다. うそういうところに置かれているとしても神様の愛は変わらないことを信じましょ 아멘. うアーメン 원래 이 말을 안 하려 했는데 자꾸 하게 돼서 죄송합니다. 実は今日のこの証はしないつもりだったけどしちゃって申し訳ございません 우리 이 어머니는 어릴 때 제가 어릴 때 우리가 굉장히 가난했습니다. 私の母はですね私の小さかった時とっても貧しかったんです 저희는 한국 부산 영도에 살았습니다. 韓国の釜山4度で私たちは生活しておりました 거기에 큰 조선공사가 있었어요. その時は大きな造船所がありました 제가 어릴 때 우리 어머니는 조선공사에 가서 깽깽이라는 것을 했습니다. 私は朝鮮公社というところにいてケンケンという仕事をしてました 그 일은 배에
수천 톤의 배에 매달려서 망치로 녹을 벗기는 일을 했어요. それは数千トンに至るその船に乗ってですね、その錆を剥がすその仕 하루 事です。 종일 배에 매달려서 계속 망치로 그 배에 녹을 벗겨냅니다. 本当に一日中ずっとその船に乗ってですね、その錆を剥がすその仕事を母は知ってました。 그렇게 해서 우리를 키웠습니다. そういう仕事をしながら私を育ててくださいました。 저희가 어릴 때 우리 집이 가난했습니다. 本当に私は貧しかった家庭で生まれました。 우리 형님 중에 한 분은 고등학교 다니면서 아이스 케이크를 팔러 다녔습니다. 私の兄の中の一人は高校生の時アイスクリームを売りながらその勉強しておりました。 우리 동네에서 팔면 창피스러우니까 다른 동네에 가서 팔았습니다. アイスケーキを自分の村でその売るのは恥ずかしいので他の村まで行ってそのアイスケーキを販売しておりました。 그런데 우리 어머니는 믿음을 잃지 않았습니다. にもかかわらず私の母はイエス・キリストに対する信仰を失っていなかったんです。 우리는 형제가 5입니다. 私たちには5人兄弟です。 저희 어릴 때는 우리 형제 5이 배부르게 이렇게 먹지를 못했습니다. 私がその小さかった時はお腹いっぱい満腹する食事がいかにもできなかったんです。 그럼에도 우리 어머니는 밥을 짓기 전에 식구 수대로 쌀을 떠서 한 숟갈씩 따로 모았습니다. にもかかわらずその私の母はその皆さんの人数分のご飯を作りながら1スプーンずつそれを集めておきました。 밥을 하기 전에 한 숟갈 떠서 교회에 바치기 위해서입니다. それはなんかその貧しい中でもその1スプーンを集めておいて神様に捧げる、教会に捧げるためです。 그러면서 우리를 키웠습니다. そうしながら私たちを育ててくださいました。 자식들을 위해서 기도했습니다. 子供たちのために祈りました。 하나님께서 우리 가정에 이 일로 인해서 많은 축복을 내렸습니다. そのお母さんの信仰のように神様はたくさんの祝福を私たちの家庭に与えてくださいました。 우리 형제들은 더 이상 굶지 않습니다. 今は私の兄弟の中で誰も食事を欠かす人はいません。 그 아이스크림 장사를 하던 형님은 1년 매출이 200억 가까이 되는 회사의 중견 회사의 사장이 됐습니다. 今そのアイスケーキを売るしかなかったその兄は今は20億円以上のその利益を得るその大きな会社の社長になっております。 우리 형님 중에 한 분은 시의회 의장이 되었습니다. その兄の一人は今の市議会長、その議会の議会長になっております。 무엇보다 저는 선교사가 되었습니다. 私は何よりも主の福音のための宣教師になっております。 여러 아들들 중에 우리 어머니가 저를 제일 사랑했습니다. 多くのその5人の息子の中で私を一番愛してくださったん 저는 です。 우리 어머니의 자랑이었습니다. 私は本当に私の母にとって誇りでした。 항상 형님들에게 돈을 뜯어내고 받아내서 나중에 저를 줬습니다. いつも兄たちにそのお金をまた集めて全部私にくださいました。 이제 말씀을 맺겠습니다. 御言葉を結びたいと思いますが、 여러분, 우리에게 주어진 인생은 한 번뿐입니다. 皆さん私たちに与えられている人生は一回きりです。 이 세상은 어쩌면 빨리 지나갈지 모릅니다. もしかするとこの人生というのはすぐ通り去ってしまう人生かもしれません。 우리도 이 세상 사는 동안에 영원한 나라를 생각하며 살아야 합니다. 私たちも今この人生を生きているうちに永遠の国のことを考えなければ準備しなければならないません。 왜냐하면 이 세상이 영원한 세상이 아니기 때문에. なぜならこの世の人生というのは永遠の人生ではないからです。 우리의 본향은 하늘나라에 있습니다. 我らの魂のふるさとは天におります。 우리는 하늘의 시민권자들입니다. 私たちは天に我らの席を持っている市民権を持っているものです。 이 땅에 사는 동안 주의 나라와 복음을 위해서 살아가십시다. この地球村に住んでいる時、天の御国、主の福音の述べ伝えながら生きていきましょう。 이 일본 땅에서 복음을 전가하며 예수 그리스도의 증인이 되는 것은 수많은 어려움이 동반됩니다. 日本でもイエス・キリストの福音を述べ伝えながら生きることはたくさんの試練を伴うことでしょう。 그러나 주님의 약속의 말씀이 있습니다. でも主の約束の御言葉があります。 세상 끝날까지 내가 너와 함께 할 것이다. 私は世の終わりまであなた方といつも共にいます。 어렵고 힘든 고비들을 만날 때마다
주님이 우리와 함께 하심을 믿으시기 바랍니다. 人生の辛い節目に至るために主が共におられることを思い起こしてください。 우리는 하늘과 땅에 예수 그리스도의 권세를 가진 자들입니다. 天と地のすべての力を持っておられるイエス様が共におられます。 하나님은 오늘 우리에게 하나님의 자녀의 특권을 주었습니다. 主は私たちに、イエス様は私たちに神の子供となる特権をお与えになりました。 세상이 가질 수 없는 그런 기쁨을 가지고 있습니다. この世が真似することも得ることもできない喜びも与えてくださいました。 세상이 빼앗아 갈 수 없는 놀라운 평화를 가졌습니다. この世が奪っていくこともできない心の平安も与えてくださいました。 이 땅을 살아가는 동안에 영원한 나라를 준비하며 살아가십시다. 皆さんこの地に生きている間、永遠の国を備えましょう。 이 말씀이 여러분에게 축복의 말씀이 되기를 주의 이름으로 축원합니다. 今日のこのメッセージがぜひ皆さんの人生において祝福となりますように切に願います。 아리가도 고자이마시다. 감사합니다.